ថ្ងៃសុខសប្តាហ៍ក្រោយបងប្អូនទស្សនិកជនក្រុមហ៊ុនសេងហុងហេងចក្រមត្រៀមប្រងព្រៀបប្រកួតគូពិសេសទី2ទឹកទី1គូពិសេសទី2ទឹកទី1រវាងកីឡាករអែមលីនិងសោប៊ុនអ៊ីមបាទថ្ងៃសុខសប្តាហ៍ក្រោយថ្ងៃទី11ខែកញ្ញាមានការប្រកួតជាលក្ខណៈអន្តរជាតិរវាងកីឡាករមើលសុភីប្រកួតជាមួយនឹងកីឡាករថៃសែនកេងភីតណយបាទយ៉ាងម៉េចទៅហើយតកសាបាទមានបញ្ហាប្រដាប់ការពារប្រកួតបន្តអ្នកកស្ដីទីនេះក៏លេចជូនកណ្ដាលទៅព្រមគាត់មួយបាទមិនតាន់បច្ចេកញអាវុធឲ្យធ្ងន់ធ្ងរទេដែលរេឆ្វេងមួយល្អណាស់របស់បង្គោលគៀវសោយប៊ុនអ៊ីមវ៉លីវាយស្ដាំសងវិញដែលរេឆ្វេងមួយវ៉លីព្យាយាមធាក់ឆ្វេងទុបបាត់ម្នាក់មកជួយស្ដាំដែលរេឆ្វេងមាត់ស្ដាំរបស់វ៉លីដល់ណាស់បាត់ស្ដាំសងវិញហេរបស់ប៊ុនអ៊ីមប៊ុនអ៊ីមចូលចូលជើងតម្រង់តាត់ជើងឆ្វេងដូរចំហប្រយុទ្ធតារិច្វេងម៉ាត់ស្ដាំរបស់ម៉ូលីស្ទូចូលប៊ុនអ៊ីមរើសឆ្វេងតារិច្វេងម៉ាត់ស្ដាំល្អណាស់ម៉ូលីវាសងវិញម៉ាត់ស្ដាំមួយតបមួយតែខុសប៊ុនអ៊ីមនេះខ្ពស់ជាងម៉ូលីបន្តិចតារិច្វេងរបស់ប៊ុនអ៊ីមបលីតុបស្ដាំមួយប៊ុនអ៊ីមវាយស្ដាំកាត់សងត្រេកឆ្វេងមួយទៀតរបស់ប៊ុនអ៊ីមបលីតុបកៅមួយអ្នកបញ្ជាក្នុងការប្រកួតលឹកជួនសំណាងត្រេកឆ្វេងស្ទុះចូលអោបកមលីចាប់ជើងបានឡើងជង្គង់ស្ដាំមួយបើវាយមិនតាន់កើតលឹកជួនសំណាងកំពុងតែសម្លាំងសម្លាំងមើលខ្លាចខោបាត់ប្រជាក្នុងការប្រកួតបាត់ឆ្វេងរបស់ប៊ុនអ៊ីមបាត់ឆ្វេងរបស់ប៊ុនអ៊ីមតបស្ដាំរបស់ម៉ូលីបាត់ឆ្វេងរបស់ប៊ុនអ៊ីមបាត់ឆ្វេងយ៉ាក់ឆ្វេងទៅផងដែរប៊ុនអ៊ីមធាក់សងវិញស្ទុះចូលធ្វើយ៉ាងម៉េចបន្តចាប់ទាញបានមកជង្គង់ឆ្វេងជង្គង់ស្ដាំមួយទៀតលោកអាញាកណ្ដាលលោកជួយតំណាងបំបីអោមានការប្រកួតបាទរវាងកីឡាករឡាវចន្ទ្រាជាមួយនឹងកីឡាករថៃហើយថ្ងៃសប្តាហ៍ក្រោយនេះថ្ងៃទី11ខែកញ្ញានេះមានផ្សាយបន្តពី16ម៉ោង16:00ទៅក្រុមហ៊ុនសេងហុងហេងបាទដែលជាអ្នកឧបត្ថម្ភធំនោះគឺមានការប្រកួតយ៉ាងក៏ក្រើកលើសងវិញរវាងកីឡាករមើលសុភាជាមួយនឹងកីឡាករសេងកេភីតណយកីឡាករមកពីថៃយ៉ាងសូមលោកអ្នកជឿជាព័ត៌មានទេអមរិតកំពុងមកចូលជួនតំណាងឯណាស់ចាត់ទីក្រៃនៅលើសងវិញបាទទៀតបុរីរបស់កីឡាករខៀវហើយចូលកណ្ដាលបាទគឺកសាកីឡាករអមចាឲ្យមើលចំកន្លែងណាសំខាន់ជួយសេរីឲ្យតិចបាទដោយកីឡាករសោយប៊ុនហ៊ីមខៀវហ្នឹងឯខៀវនឹងក្រហមហ្នឹងអែមលីអញ្ចឹងយើងសូមប្រកាសថាអាទិត្យខាងស្អែកនេះបឹងស្នោបាទគឺមានការប្រកួតមើលថ្ងៃអាទិត្យទី6នៅបឹងស្នោឡៅចន្ទ្រាបានបញ្ចេញស្នាដៃទេពសិល្បៈរបស់ខ្លួនជាមួយនឹងកីឡាករជនជាតិថៃហើយថ្ងៃសុខសប្តាហ៍ក្រោយថ្ងៃទី11ខែកញ្ញាគឺថាផ្សាយផ្ទាល់ពីម៉ោង 16:00 ទៅដែលមានការឧបត្ថម្ភធំពីក្រុមហ៊ុនសេងហុងហេងនេះឯងគឺការប្រកួតរវាងកីឡាករមន្សភាបានធ្វើកក្រើកខ្សែវិទ្យាជាមួយកីឡាករសេងកេភីតណយបាទចឹងលោកអ្នកនាងទាំងអស់ដែលស្នាផ្សាយកីឡាសូមគាំទ្រហើយចូលរួមទស្សនាបានច្រើនកកជាពិសេសលើកទឹកចិត្តកីឡាកររបស់យើងបាទ
แล้วมีปัญหาประดับกาปีตักใส่นี่คือจะการเอาทอมทอมหรือว่ากรมพลเซียงเฮงแล้วมีสิมังสัญญาปาชุบและเจียนิมัดสัญญาในอาชาริยะสำนังบ่าลูกนี้กัญญาบาลปิ้งเจ็บจมวยนังสิมังปาชุบโอ้ตกเป็นต่อติดบกสิมังก็ปิ้งเจ็บน้ำลาต่อลูกเอาต่อเด็ดเดี๋ยวจะเก็บไม่จังไม่ได้ก็ไกลเดี๋ยวเราบอลมันอิ่มเดี๋ยวช่วยสำนางมันไปไปเลยช่วยมัดสนามบอลชิคงช่วยมือเราบอลมันอิ่มรอนะจับกายเบอร์ใบกายไล่ชิคงช่วยมือเราบอลมันอิ่มมังกรเกี่ยวบริดาเจ้าเดี๋ยวได้ช่วยมันดาลมันอิ่มตายบอลช่วยมือเราบอลมันอิ่มดูโจทย์ตบสนามระบอมมาเลยวันนี้ลายจักรวงปีกลายปีจักรวงเทินตูนเดือดเชื่อมสำนางมาใหม่แล้วมือใบกัดมาเลยล้างบันชูสนามมวยวันนี้มันมารงลางซองไอ้ลูกอัญญากระดาบมาใบได้รับดากลากรตะปีกำตองใส่เดือดประกวดนั่นเป็นกระปงไวหลังจากคงสนามมวยบอมเบลีจับตะกี้ปีได้พระนิมกดอยสิมังกายฉุกได้เกียกรมพลบอกกรมพลเซยงเฮงเอาไปทำการปฏิทินและตรงการปฏิทินบอกยืนแล้วยืนเมื่อตามประเทศบ้านอกการนี้ได้เมียนไม่นี่เกล้าก็ได้กระปงใต้สำหรับที่บ้านในประเทศเวียดนามมันเนี่ยเราจะส่งตู้เชื่อเป็นต้อนไปซาแต่เชื่อมโฮโจคู่กบาลไอ้ขนงเนียมเจตลาก็ครูวงวักครูไอ้สมเมตตาการนาบอต่อสับประจนแต่เมียนำน้องจังช่วยบัวแล้วในสำหรับเทียบานในมิติเวียดนามในลาวเดียนะจังสมเมตตาช่วยดอลไอ้บอมันโยในเวียดนามนี่คือทางเตอร์บอเยอะกี่ทางเวียมันเมียนสมัติคลิปช่วยเอารวยชีวิตตาเด็กจังสมลูกแน่แต่เมียนเจ็บสับประทอสมเมตตาช่วยดอลเวลาก็ลูกรถบาในประตูในการครุฑนาเชียมโฮโจโกกบาลในกลางปีไงสกสปดามุนแล้วนี่คือบางจูดเวียดนามหายคือในสัปนิคเทียบโดยโจดอนมวยสปดาตาหายแบบแล้วยังเมื่อกีฬาพอร์บอยยังมึงไอ้ยังกับคู่กงกีฬาหล่อหล่อนะตูตีมวยทำไมมันนี่ทำไมสเปนปนวายออสที่ให้การคู่กงระบบท่านี้ระบบเยอะคือท่าบานรีโรคคุณปัจจุบันแต่ไม่ต่ำไรจะมัดสนามไปใส่กีฬานั่นคือแถวกรุ๊ปกรอนได้มาลองตัวอังเลยก็ทับตัวฟิกได้มาลองมันเอาเยื่อกับบ้านนี่ออกกุญแจตัวลุงแค่ได้เอาดำไล่แกนยกทางตัวไปย้อนทำเมียนกีฬาล้อได้กูจะตีพิ้งจับได้มาลองทีลูกโจจะกุ้งบกโจเรียร่งโจไอ้ส้มอยู่เรียกการแง่ก็อันสายที่คอมพลีทบังสนามเราจังตรีจะมวยกีฬาพอไทยก็กระดกสองเวียนจำไล่ไทยสกสัปดาห์ก่อนแกที่ดอกมวยนั่นคือทำเมียนกาบสายก็ปีมังดับแต่มวยโซนโซนตื้อแต่พระราชบัญญัติคุ้มครองเสยงเฮนี่คือกีฬากรมังดุพิษจมูกกีฬากรเซนมาคิดทิพน้อยบ่าอ๋อบ่ายืนหนึ่งเมียนการกุ้งสำหรับกีฬากรไงตีจมูกนักกีฬากรแอมคุ้งมือกูใส่กระวัดจมูกหนึ่งโซยะตัวไอ้กูประตอที่กูโซยซอริจะใส่จมูกหนึ่งกีฬากรอุ้มจำรันจังสมบอบโอนสนะกีฬาทิพย์ปอร์เมียนเดนบ่าต่อเรียนเออบังบกโจลต่อมาจากกรุงเทพเรนโจลอ่านมาลูกจากกรุงโจลมาได้ระบอกหอมปิงปิงไอโออายายายาไม่ได้โอ้เว้ยไม่ชกชนไม่หอบอาจจะไม่ไอหอบเลยต่อเทียบลูกมาได้เทียบตัวทองก็หอมลูกเทียบก็หอมลูกเทียบตักจีโกนมากระเด็นไปที่ข้างกระเทียวจีโกนซ้ำเหงาช่วยปรังเงือบไอต้อนเฟรบิเลียดำไปกับมางานกระดาษหอบแต่ผิดพลาดหอบลูกจีโกนโจรบังหอบจีโกนโจรบังหอบนี่บ้าลูกโจรเรียกบังหอบนี่ดาบจับแต่ไม่ได้จังกระกู้พิเศษตีปีตักตีบุญบ้ากู้พิเศษตีปีตักตีบุญไฮคอมเพล็กซ์ฮะทั้งไงตัดตีประมุ่ยใครกันยาปีปอนด์ดับรามทางมุกนี่เมียนกาประกุดระบบกระมุนตุลตาเวียไปปลดรูเวียงกลาโกแอมคลำขมายนังโซยตือประกุดยก
เลขใบหนึ่งเลขบุญเลขมวยหนึ่งเลขปีซอริจะใส่ประกุจมือหนึ่งกะลาก็อุ้มจมรานสนามระบอเอเมลีมันเป็นพร้อมไต่การประกุดเวียดนามโรนเต้มีกะลาก็ไล่จนเตรียมนักกะลาก็ไทยบานโจรวมพองได้เลยไอ้ดีประมวยอัตภัสไซนี่นายกำลังในสัปดาห์หน่อยประมุนเซ็งของเซ็งมันบุกการสายเป็นตอกตีสติ๊กเกอร์สตึงมินจีเรียกมาตาประมวยโซนต่อไปเรียงกะลาก็เพิ่มสปีดประกุดจมูกนักกะลาก็เซ็งเก่งพี่ต่อยและในปัจจุบันประกวดในเรื่องสองเดือนประกวดชีวิตต่อแอมเบอรี่มังกรขอบมังกรเกี่ยวซ้อยบนอิมครั้งตั้งที่ใบใหม่ใหม่เมื่อนี้ทุกคนเอาบนอิมง่าเชิงปีดองและในนี้ปัจจุบันประกวดชีวิตต่อเนี่ยเนี่ยทำไมยกอาญาพันดาพิลกุลสำนักบอลีดาโจบนอิมลายจะกงแมรมาจะกงลายจะกงมลีลายมาจะกงเดียบลูกเชื่อสนางออกไปหาโจเดริกช่วยมัดสนามระบบบังโกลกรอมเดริกช่วยระบบบนอิมเบียซองเวงลายจะกงมวยระบบบนอิมลูกอัญญากระดาบออกไปบอกกระดาษสองเวประคุณเชียบตาเมลีเนตนาโจจุกุระบบวันอิมมาจุกุไล่จุกุซองสนามบิงสนามมาจุกุมือระบบวันอิมเมลีดาโจวันอิมไทยจุกุปัดมวยก่อไก่มวยระบบวันอิมมาในกรอนกันจิตตักตีบุญจิตตาตักปัญชาไปไล่จุกุมวยต้นอิมตบจุกงมาลีปักไก่มวยไปเลยมันเตะดีรอญากระดังรอมกนาสังเวประคุณชีบันต่อได้ได้ช่วยระบบวันอิมแล้วนะโอ้โหหลายจึงโอ้มันไอ้ดีใจดันใจดันมันไปดีตาโจตู่โจปักสนามอะไรระบบปักโกรอมปักโกเกลไล่จุกงไปกระดังมวยลงกันญากระดังไปบริลาโจมาสนามตักตีบุญตักตีบุญมาได้เนี่ยตักเชงกลางกู้พิเศษตีปีตักตีพรำได้จีบตักตะกรอดบาดกู้พิเศษตีปีระเบียงกะลาเกาไอเมลีหนึ่งเซาบนเอ็มเนี่ยช่วยสนามช่วยสนามระบบเมลีแต่ได้ช่วยมาสนามบนเอ็มจีบมาจังกงเมลีหยอกดึงสมเด็จเพื่อนพี่ชายโอ้โหเข้าปัดประเชียนองการประกวดประหยัดจำแก่ใจปากยังทำแมนแมนทำเบียพี่ชายเลยนะกันนะประเมียนมังโกเชียก็มาเบียพี่ชายเมลีสู้เจ้าบนอิมชีเยี่ยมบ้าจุกงไอเจ้าตอนกลางมวยมาบนอิมไล่จุกงระวังบนอิมเมลีชีเยี่ยมเบียกัดรู้มั้ยล่ะไล่จุกงซองเวงเมลีกว่าไก่ระวังบนอิมชอบปูดิ้งลูกอันยากระดาบใบตาโจมาลีโอ้จับเชิงไปมาลองกองกลางมันดอลลูกอันยากระดาบใบปัดหายมาลีโจบนอิมจับจุดแก่จอบทัวไว้มันการลงตึกที่ปรามนี่ตาโจไอ้ส่งกับเลต้าเลต้าตึ๊บสองเวียนบังสนาอมเวียนการประกวดเบียไต่ปลอดอรุเวียนกะลาโกแอนคลมขมายหนังสู้ยืดตือเหล็กไปหนังเลยบุญซอริจไซจมูกหนังกะลาโกอุ้มจมราเหล็กมวยหนังเหล็กปีเลยวิลเลียมมองมวยรอฮอตตะดานมองไปรอเซียลต่อไปตามกันจับตัวดูตัวบะยอนยังไม่ได้มันไอ้เด็กไล่จะกงมวยระบบวันเองเล็กช่วยมัดดำระบบมาลีไล่จะกงช่วยสร้างระบบวันเองลดชุนสำนางมาใหม่ไปไม่ให้
ែសុំធីស្ដាប់ទៅមកបន្តិចបនីមទូចោលបោះចង្គង់មួយរបស់មូលីល្អណាស់យ៉ាងម៉េចដែរដួលដួលលំមិនដួលទេលោកជួនតំណាងចូលពាំងកដាលកុំឲ្យកីឡាករមានគ្រោះថ្នាក់ដាចូលមូលីមកគូសយ៉ាងម៉េចដែរអូរបូតខ្សែស្នាប់ដៃបកគោក្រមអែមម៉ូលីប្រកួតបន្តទៀតនៅបកគោវាសាលបនីមទូចោលឡាយជុំស្ដាប់ពីជុំគូនគួនរបស់ម៉ូលីម៉ូលីបន្តទៀតលោកអ្នកកណ្ដាលបបាយលោកកណ្ដាលចង់វាប្រកួតជាបន្តប្រកួតវិនាទីចុងក្រោយទូចោលអោតឥឡូវនេះការចាប់ទី5សម្រាប់គូទី2ត្រូវបានបញ្ចប់ទៅហើយសូមផ្ដល់សម្លេងទះដៃឲ្យខ្លាំងខ្លាំងដល់កីឡាករទាំងពីរមួយមកចាចាសូមអរគុណច្រើនឥឡូវនេះសូមរងចាំស្ដាប់លទ្ធផលជាផ្លូវការទាំងអស់គ្នាចាតែបន្តិចទៀតទេអ្នកខ្ញុំនឹងប្រកាសជូនចាំមើលតើបង្គោលក្រហមឬបង្គោលខៀវជាអ្នកទទួលជ័យជំនះបង្គោលខៀវកីឡាករសលបនីមឈ្នះកីឡាករបង្គោលក្រហមដោយពិនទុជាអ្នកទទួលជ័យជំនះ